ตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัท ติ๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุ วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ นอกจากนั้นก็มีสถานีวิทยุชุมชนต่างๆ ตี้ได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังเสียงธรรมะกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาสาธุชนตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติโยมทุกท่านตี้ได้เข้ามาแล้ว ได้เมตต๋าสละเวลาเล็กน้อย กดแชร์ สระแอ ชอช้าง รอเรือ การันต์ อ่านว่าแชร์ ก็คือแชร์เสียงนี้ แชร์บุญนี้ไปยังกลุ่มของเปื้อนๆ ทุกท่าน เปื้อตี้จะได้ฮับฟังธรรมะสาระเรื่องราวดีๆ ในรายก๋านมรดกธรรมกำเมืองตี้อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ หรือตุ๊ลุงในวัง ก๋ำลังดำเนินรายก๋านอยู่ในเวลานี้ ปะกั๋นวันนี้อากาศสดชื่น สดชื่นแจ่มใส เย็นสบายสบาย ท้องฟ้าก็โปร่งใส อากาศก็เย็นสบาย บ่เถิงกับหนาวเหน็บ บ่เถิงกับฮ้อน แต่ว่าช่วงขวาย ช่วงบ่ายมาก็จะมอกอุ่นๆ ยกเว้นตางตี้ต๋ามป่าเขาลำเนาไพร อากาศก็จะเย็นขึ้นกว่าหน้อย มีหมอกมีเหมยพ่อง วันก่อนนั้นเหมยจ๊างตก ตุ๊ลุงก่ำลังจะเดินตางไปอำเภอปาย ประมาณตี 5 ตี 4 ตี 5 6 โมงเนี่ย ฝนโปรยปรายลงมาหน้อย เพราะเหมยจ๊าง แต่ก็บ่หนักเต้าใด ก็สภาพอากาศจะนี้ก็คงจะมีอุปสรรคกับร่างก๋ายเฮาเนาะ ปรับสภาพ ปรับอุณหภูมิร่างก๋าย ยามเจ๊า ก็ยืดเส้นยืดสาย ออกก๋ำลังก๋ายบริหารร่างก๋ายกั๋นพ่อง ลองสังเกตผ่อ ถ้าเฮาบ่บริหารร่างก๋าย บ่แกว่งแขนขา บ่ยืดเส้น บ่ยืดสายเนี่ย มันจะติดๆ ขัดๆ เพราะนั้นตื่นมาก็บริหารร่างก๋าย ยืดเส้นยืดสาย สุมาเต๊อะญาติโยมตังหลาย ลองสังเกตผ่อ สุนัขะ สุนัขะ หรือตี้เฮาฮ้องกั๋นว่าหมา เวลามันลุกจากตี้นอนน่ะ มันจะยืดแอว ยืดเส้น ยืดสาย มันก็ลง มันจะลุกลักพรวดพราด มันจะเตียวลง ลองสังเกตสังกาผ่อเต๊อะ นั่นก็คือบริหารร่างก๋าย เฮาก็เช่นเดียวกั๋น บริหารร่างก๋ายเหียก่อน แม้แต่รถ เปิ้นจะใจ๊ เปิ้นยังอุ่นเครื่อง เฮาก็เช่นเดียวกั๋นเนาะ อุ่นเครื่องแกว่งแขนกาเยียะต๊อบๆ แต๊บๆ ไป ก็ทำหื้อเส้นสายเฮามันจะได้ยืด ยืดอายุเฮาไปตวย อันนี้ก็เป๋นเกร็ดความฮู้เล็กๆ น้อยๆ จากตุ๊ลุงในวัง นำมาฝากฝังกับทุกท่าน ยามบ่ายมาอากาศก็จะอุ่นจะฮ้อน ก็ดูแลสุขภาพร่างกายกั๋นไป ตี้สำคัญเน่อ ในช่วงนี้เปิ้นประกาศกั๋นทุกพื้นที่ ขออนุเคราะห์งดเผา งดเผา งดเผาขยะ เผาหั้นเผานี่กั๋นสักระยะ จ้วยกั๋นคนละไม้คนละมือ เปื้ออากาศอันบริสุทธิ์ เวลาเฮาหายใจ๋เข้า หายใจ๋ออก จะบ่ได้แสบหูแสบต๋า โรคภัยไข้เจ็บก็จะบ่ได้มา อันนี้ก็ขอความร่วมมือเน่อ ทุกรายก๋านตางสถานีวิทยุเปิ้นก็มีหนังสือขอประชาสัมพันธ์ ก็จ้วยกั๋นประชาสัมพันธ์กั๋นไป ฟังแล้วก็บอกต่อๆ กั๋นไป จะไปเผาหั้นเผานี่เตื้อ รอหื้อมันป๊นก๋ำหนดไปก่อน ก็ปะกั๋นวันนี้ กำเดียวเฮาก้อยอู้เรื่องราวข่าวสารต่างๆ ทั้งข่าวตี้เปิ้นฝากประชาสัมพันธ์ ตลอดจ๋นข่าวสารงานตี้จะได้นำมาเสนอ แจ้งหื้อญาติโยมตังหลายเนาะ ก็เบื้องต้นนั้นก็ฟังธรรมเตสนาหัวใจ๋ของรายก๋านเหียก่อน เปื้อตี้จะนำไปกึ๊ดพิจารณา เอาสิ่งดีๆ เข้าไปก่อน มาฟังกั๋นต่อในเรื่องของสุวรรณกัสสปะบัณฑิต ลำดับลำดามาเถิงยังต๋อนตี้ 18 ตี้ตุ๊ลุงได้เตสน์จบไปเมื่อวันก่อน วันนี้ก็จะเป๋นต๋อนตี้ 19 เรื่องราวในต๋อนก่อนนั้นก่ำลังเข้าสู่ เปิ้นฮ้องว่าอะหยังอะ ไฮไลท์ ไฮไลท์ของพระเอก นั่นก็คือองค์อมรินทร์พระอินทร์เจ้าฟ้าได้ลงมาถามปัญหา หรือว่าลงมาฟังกำตอบตี้เปิ้นมาตวายปัญหากับพญากาวินแห่งเมืองปัญจราช หากว่าตวายหรือว่าตอบบ่ได้ ก็จะต้องโดนประหารหรือโดนยึดบ้านยึดเมือง พญากาวินบ่ฮู้จะไปเปิ้งใผ เพราะปกเป่าข่าวสารทั่วผืนปัตภี มีใผมาแก้ปัญหาได้ นอกจากโพธิสัตว์เจ้าพญาเต่าคำ ตี้พญากาวินจะสั่งเปิ้นประหารนั่นน่ะ ตี้ไปแถลงเปตออกจากกระดองเต่า หรือว่าออกจากอองเต่า เป๋นผู้เป๋นคน แล้วก็ได้ไปอยู่กับลูกสาวของพญาเจ้าเมืองกาวิน ต๋อนนี้องค์อมรินทร์พระอินทร์เจ้าฟ้าจะมาจ้วย ก็เลยตวายปัญหา แต่ว่าตุ๊ลุงก็ได้นำมาอู้จ๋า ซึ่งเป๋นปัญหาข้อกึ๊ดเรื่องราวตี้ในชีวิตของคนเฮา เปิ้นถามปัญหาตื้อหมดตื้อมวลมีอยู่ประมาณสี่ห้าข้อตวยกั๋น ถามไปเป๋นข้อ เป๋นข้อ เป๋นข้อ โพธิสัตว์เจ้าเต่าอองคำก็แก้ปัญหาหื้อไป หมดไปเป๋นข้อ เป๋นข้อ นับตั้งแต่ข้อตี้นึ่ง ตี้เปิ้นถามว่า ใหญ่แล้ว ปอยว่าปิ๊กมาน้อยนะ ใหญ่แล้วปิ๊กมาน้อย มันได้แก่อะหยัง โพธิสัตว์เจ้าก็บอกว่า เออ อันตี้ใหญ่แล้วมาน้อย นั้นก็คือ มนุษย์คนเฮาเนี่ย บ่ว่าจะเกิดในขกูลต๊าวพญา บ่ว่าจะเกิดในขกูลผู้ดี บ่ว่าจะเกิดในตระกูลใด เป๋นสะข้วยเศรษฐี ป้อก๊าคหบดี มีข้าวของสัมปัตตินัก ตลอดจ๋นไฮ่นาป่าตาง สิ่งของต่างๆ ไว้ แต่บ่ได้แบ่งสรรปันส่วน บ่ได้กิ๋น บ่ได้ตาน เมาก้าเลี้ยงนกเขา กุ๊กกรู ของกรู ของกรู อะหยังก็ของกูเหียหมด ตระหนี่ขี้จิ๊ขี้เหนียว จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง เนี่ย เปิ้นฮ้องว่า ต๋ายไปก็ละไว้บ่ดาย เป๋นสาธาร ลูกหลานลู่ญาติชิงแบ่งกั๋นไปหมด บ่ได้หยังไปตวยสักอย่าง เปิ้นเถิงบอกว่า ใหญ่แล้วปิ๊กมาน้อย ข้อตี้สอง เปิ้นถามว่า น้อยแล้วก็ปิ๊กมาเป๋นใหญ่ หรือว่าน้อยแล้วก็กลับเป๋นใหญ่ มันได้แก่อะหยัง โพธิสัตว์เจ้าเต่าคำก็ได้บอกว่า โอ้ อันนี้ก็ได้แก่คนตี้เกิดมามีฐานะรากฐาน จัดว่าบ่ค่อยเต็ม บ่ค่อยสมบูรณ์ คือมีแต่บ่นัก หมอกปอกิ๋นปอใจ๊ หรือจัดเป๋นคนตุ๊กตะ หรือคนตุ๊กข์คนยากก็ว่าได้ แต่ว่าเป๋นคนตี้เถิงแม้นจะตุ๊กข์จะยาก ฐานะรากฐานจะบ่ร่ำบ่รวย แต่เป๋นคนตี้รวยศีลรวยธรรม ฮู้จักเสียสละประโยชน์ส่วนต๋น เปื้อประโยชน์ส่วนรวม จ้วยก๋านจ้วยงาน บ่หันแก่ตั๋วเก่า เอาผลประโยชน์ของประเทศชาติบ้านเมืองเป๋นหลัก ฮู้จักหื้อกิ๋นหื้อตาน แบ่งสรรปันส่วน เถิงแม้นจะตุ๊กข์จะยากก็ทำกั๋นไปต๋ามฐานะรากฐาน อันเนี้ยเปิ้นฮ้องว่าน้อยแล้วกลับเป๋นใหญ่ คือคนใจ๋ใหญ่เด้อ อย่างเฮาสังเกตผ่อเวลาทำบุญ เวลาประกาศเนี่ย อย่างตี้เฮามักจะได้ยิน โอ้ รวยเป๋นท่าขี้จิ๊เนาะ เปิ้นฮอมคนตุ๊กข์ เปิ้นฮอมเป๋นร้อย มันรวยเป๋นท่าฮอม 20 บาท เนี่ย ตี้เฮาจะได้ยินเนี่ย คนน้อยก๋ายเป๋นใหญ่ อันนี้เป๋นต้น แล้วก็ประก๋านต่อมาตี้เปิ้นถาม เป๋นข้อต่อมาแหม เป๋นข้อตี้สาม แต่ว่านี้ตึกมาตึกนี้ก่อน ข้อตี้สาม เปิ้นก่ำลังจะตวายกั๋นตี้เปิ้นว่า เฒ่าแล้ว ปอยว่าหนุ่ม ถ้อยละ เฒ่าละ บ่อยู่ต๋ามเฒ่า เนี่ย อย่างตี้เขาว่านั่นน่ะ เฒ่าหัวเฒ่าหาง ตางก๋างบ่เฒ่า อ่ะ ตี้เฮาได้ยินตลอดนะ เฒ่าแล้วเป๋นหนุ่ม คือบ่ใจ้เฒ่าศีลเฒ่าธรรม บ่ใจ้เฒ่าเข้าวัดเข้าวา สูมาเต๊อะ บ่ได้ว่าใผเน่อ ตี้เขาว่าเฒ่าหัวงูอะ เฒ่าบ่ดอก เฒ่าบ่ดายอะ บ่ใจ้เฒ่าศีลเฒ่าธรรมนะ เฒ่าก็ไปหาตังเหล้าตังยา เฒ่าก็ไปหาตังบ่อนไก่ไฮโล เฒ่าก็ไปหาตังอบายมุขต่างๆ บ่เข้าวัดบ่เข้าวาเหล่าเนี้ย เปิ้นฮ้องว่า เฒ่าแล้วปอยเป๋นหนุ่ม อันนี้เป๋นต้น แต่ว่าได้เตสน์เตสนามาเถิงตัดตี้นี่นะ หนุ่มแล้วปอยเป๋นเฒ่า เฒ่าแล้วเป๋นหนุ่มเนี่ย ก็คือก็มาจะกลับกั๋น วันนี้ก็ฟังกั๋นต่อในเรื่องราวของสุวรรณกัสสปะบัณฑิต ลำดับจะขึ้นเถิงยังต๋อนตี้ 19 ว่าจักเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังกั๋นต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าธรรมทาดาฟังยังรัสธรรมเตสนา สุวรรณกัสสปะบัณฑิต ลำดับลิขิตมาเถิงยังต๋อนตี้ 19 เนินนา ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งต๋ามจิตใจ๋เล่าธรรมทาดาฟัง ต่อไปไปหน้านี้แลนา ตามัตถัง ปะกาเสนโต สัทธา อาหะ สัทธา สัพพัญญู พระพุทธเจ้า ได้เตสนาเล่าเรื่องหนเก่าปางหลังปางเมื่อได้เกิดเป๋นเจ้าสุวรรณเต่าคำ วันนั้นพระเจิงจันทร์ราชา คือพญากาวินทิราช อันเป๋นเจ้าจ๊างอาชราชา ได้เอาพระตถาไปขังไว้ในคอก บ่ได้ออกไปไหน เถิง 7 วันครบไขว้ จะได้เอาออกไปประหารจีวี องค์อมรินทร์อินตาฮ้อนตี้นั่งจิ่งฟั่งลงมา ถามปัญหาแก่พญากาวิน ต๋นปกครองแผ่นดินเมืองปัญจราช บ่มีใผอาจแก้ได้สักคน ส่วนพญาต๋นองอาจเต้าก็หากกลัวต๋าย ก็หื้อเสนาตังหลายไขยังคอกใหญ่ เอาพระหน่อไท้สุวรรณเต่าคำ ออกมาแก้ปัญหาต่างพระองค์คำต้านเจ้า เปื้อหื้อป๊นเล้าจากตางต๋ายก็มีจะแลนา อัฏฐกาเล ในกาละนั้นเล่า พระเจ้ากาวินต๋นครองแผ่นดินไพร่ฟ้าจิ่งถามปัญหา ข้อถ้วนห้ากับโพธิสัตว์เจ้าต่อไปแถมเล่าว่า มียักษ์ต๋าแดงทะแหลงตั๋วนึ่งใหญ่ มันมีฤทธิ์ไฟนักหนา ต๋ามันมีสองแก่น แก่นนึ่งใสสว่าง แก่นนึ่งหากมืดมัว ในปากมันมี 12 ปาก เขี้ยวมันหากมีมากลวงลายปากในนั้นนา มี 34 ยักษ์ใหญ่ตั๋วนี้ มันหากกิ๋นสัตว์และคนตึงคืนทุกวันคืนบ่พัดผ่อนกิ๋นตัง ลูกอ่อนเด็กแดงฆ่าสัตว์นานาบ่ไหว มันก็หากไล่กิ๋นตึงวัน คนโยญาณสันดานหยาบก็หากฆ่าบ่ต๋าย จักใจ๊อาวุธตังหลายในโลกก็หากฆ่ามันบ่ได้ เถิงว่าไฟจักม้างไหม้กับโลกโลกา มันก็หากบ่ต๋าย ขอต้านผู้มีปัญญาหลาย บุญใหญ่แก้ปัญหานี้ไส้ เปื้อหื้อได้แจ้งแก่ผู้ข้าตังหลาย ตี้นั้นเจ้าบุญภายเต่าคำหน่อเนาต้านเตสนาเล่าแก้ปัญหาว่า ดูรามหาราชเจ้า ยักษ์ใหญ่ตั๋วนี้เล่า ก็ได้แก่ปี๋เดือนวันวัสสา มีขวบเข้า 12 ปากนั้นเล่า ก็ได้แก่เดือนไล่ตวยจ๋น บ่ขาดเดือนนึ่งหากมี 30 วัน เขี้ยวแห่งยักษ์มันกุมภัณฑ์นั้นเล่า เมื่อจะรวมกั๋นเข้าแล้ว ยักษ์ใหญ่ก็ได้ปิดต๋าเบื้องนึ่ง มีแจ้งใสสว่าง ก็ได้แก่ตะวันพระอาทิตย์นั้น ต๋าตี้สองผัวพัน ต๋าตี้สองผันมัวมืด ก็ได้แก่เดือนหรือพระจันทร์ อันออกเมื่อคืน มัวมืดออกเมื่อคืน บ่ปอสว่าง ปี๋เดือนวันนี้เล่า ได้แก่ยักษ์เฒ่าตั๋วหลวง กลืนกิ๋นสัตว์หมู่ต่างปวง ทั่วโลกลาสัตว์ เกิดมาบ่พร่ำจ๊าก็ต๋าย อายุผ่านเจ๊าสาย บ่ายค่ำตลอดย่ำเข้ากลางคืน เถิงเดิ็กดื่นไกลรุ่ง พระอาทิตย์มุ่งโผล่ขึ้นเป๋นวันใหม่แถม ผ่านเดือนออกเดือนแฮมไปใจ๋ๆ อายุก็ลวดไกลเข้าสู่ตางต๋าย บ่มีตี้จักไหว้หลังกลับคืนเล่า มีแต่ย่างเข้าหาความชรา ตลอดมรณะ ต๋ายจากจีวิตสัตว์นี้ หากเหมือนเนื้อนาไฟย่อมแห้งเหี่ยวไป เพราะถูกเผาไหม้บ่เหลือค้างไว้เต้าเมล็ดงา จีวิตสัตว์นี้นา เหมือนงัวตี้เขาจับนำไปฆ่า บ่เนิ่นจ๊าก็จักต๋าย เพราะมัจจุราชนำไปเถิงความม้อยมอด จีวิตสัตว์จักวายวอด เหมือนตอมน้ำค้างใบบอน กันแสงพระอาทิตย์จรแดดกล้า ก็บ่เหลือค้างย่อมแห้งเหือดไป จีวิตสัตว์ตังหลาย ก็พร้อมดังอัน บ่มีใผจักมีจีวิตเตี้ยงมั่นในโลกสักคน ปุถุชนถ้วนหน้าอันถูกมัจจุราชกล้ากลืนกิ๋น ตุ๊กจายญิงหนุ่มเฒ่าย่อมเข้าสู่ปากเล่า มัจจุราชทุกคนจุ่งปากั๋นพิจารณา ยังตั๋วต๋น ตั๋วต๋นอย่าได้ใจ๋กล้าหยาบ แอ่วกำราบหมู่สัตว์ ฮ่วมสุขตุ๊กข์ตวยกั๋น อย่าได้มีใจ๋พาน กิเลสโลภมากมีไว้นัก มันก็หากบ่ใจ้เป๋นของเฮา และบ่ใจ้ของเขา สักผู้เป๋นสมบัติอยู่กับโลก เป๋นของเปลี่ยนกั๋นบริโภคใจ๊สอย อย่าได้หลงงมงายว่าของข้า ตลอดหน้าฟ้าถล่มดินทลาย ปุถุชนตังหลายถ้วนหน้า อย่าได้เนิ่นจ๊า จุ่งรีบสร้างนาซึ่งความดี อย่าหื้อวันเดือนปี๋ล่วงไปปางเป่า หื้อได้คะนิงเล่าในต๋น รีบสร้างแต่ผลความดีไว้ ความดีนั้นไส้ก็จักติดต๋ามฮักษา ตะโต ปัฏฐายะ แต่นั้นไส้ ปำยับบาปใบ้ปาลา มันก็ได้ยินวาจาแห่งมหาสัตว์เจ้า มันก็ฟังลุกหนีไปเล่ากู ฟังลาโสตุจนาสัปปุริสะตังหลาย ในกาละนั้นไส้ เจ้าหน่อไท้สุวรรณเต่าคำ เมื่อได้นั่งบัลลังก์เตเต ก็ไขยังปัญหาหื้อราชาธิราชโพธิสัตว์เจ้า หากหันยังมาต๋าป้อแม่เมื่อแก้ปัญหา แล้วก็ลงไปหาป้อแม่ของตน กอดเอายังปาต๋าตังกู้ ร้องร่ำไห้สะสู่น้ำต๋า ว่าป้อแม่อยู่ตี้ไหนจา เหตุสันใดจากมาตี้นี่ ขอใค่บอกจี้หื้อลูกฟัง ตี้นั้นโกสกา และสุมิตราป้อแม่ก็บ่ฮู้แน่ว่าเป๋นลูกตน ก็มีกังวลใจ๋อยู่ใจ๋ๆ ก็จึงได้เจียรจา ว่าต้านเป๋นสันใดเล่า จะมาอ้างว่าเป๋นลูกเต้าแห่งข้าตังสอง ตี้นั้นโพธิสัตว์เจ้า ก็ได้เล่าตั้งแต่เก๊า เจียรจาไว้มาต๋าป้อแม่ตั้งแต่ต้นเถิงป๋าย กั๋นว่าต๋ายายฮู้แจ้งว่าเป๋นลูกแห่งตน ก็มีปีติจมจื้นใจ๋ต้องตื่นยินดี ส่วนพญากาวินทิราชเมื่อได้ฮู้เหตุก๋ารณ์ว่าเขาตังสามนั้นเล่าเป๋นป้อแม่ลูกกั๋น อันเจียรจาถ้วนถูกซึ่งกั๋นและกั๋น พญาก็ผันเข้าใก้ใคร่ฮู้ได้ยังสะลุงคำว่าเป๋นใผขโมยไปลักไปกั๋นแน่แจ้ง ตี้นั้นพระมหาราชเจ้าจึงแผ่วาจา ก๋างเสนามวลหมู่อันพร้อมกั๋นอยู่ขวางหลวง ส่วนสักยะพราหมณ์ก็มีตี้หั้น พระหน่อจั้นโพธิสัตตา ก็มายกยอมือไหว้สาว่าข้าพระบาทก็หากฮู้แต๊นา ว่าสักยะพราหมณ์ปุโรหิตานี้เล่ามันลักขโมยเอา สลุงคำต้านมหาราชเจ้าไป มันใส่ใจ๋เอาไปบ้านนอก เปื้อหาสลาลอมหล่อหื้อเป๋น เครื่องประดับหน่อหื้อเมียมัน จึงไหลน้ำไปหานา ข้าพระบาทเจ้า ต๋ามตี้ได้เล่าสู่กั๋นฟังจาแลนา ตะตา ในกาละนั้นไส้ พราหมณ์บาปใบ้ปาลา มันได้ยินวาจาแห่งมหาสัตว์เจ้า มันก็ฟั่งลุกหนีไปเล่ากลัวอาชญา ไปบ้านนามันนา เตรียมพร้อมเปื้อจักเดินต่องเต้าหนีออกบ้านเมือง เมื่อพญาเจ้าได้ยินแล้ว ยังกำพระหน่อแก้วกล่าวเจียรจา พญากาวินทิราชก็ใจ๊อำมาตย์คนหาญว่าหื้อไปจับยับเอาพราหมณ์บาปใบ้อันบ่ฮู้ได้ยักบุญกุณภัย กูจักเอาไปใส่คอกขังลงโต้ษสอบสวนหื้อฮู้โคตรใจ๋มันแลนา ตี้นั้นเสนาหารผู้แก้วแก่นก็แล่นไปปาน เปื้อจักไปจับยับเอาพราหมณ์บาปใบ้ พราหมณ์มันก็ฮู้ตั๋วแต๊ใส่ดีหลี ปวกคนหารเล่าเมื่อบ่ปบพราหมณ์ปู่เฒ่าปุโรหิตา เขาก็กลับมากราบไหว้ยังพระบาทไท้กาวินว่า ข้าแด่พระมหาราชเจ้า สักยะพราหมณ์นั้นเล่ามันก็หากหนีไป แล้วเล่าเหลือแต่บ้านเป่าและต๋าสีต๋าสา มีอยู่เฮือนมันเต้าอั้น ส่วนลูกเมียและเข้าของอันดีนั้น มันก็หากเอาไปตวยแลนา ปุณณติวเส ในวันลุนรุ่งเจ๊า พญาเจ้ากาวิน อันเป๋นเจ้าแผ่นดินเมืองปัญจราช เต้าก็หากจุมนุมมา ยังเสนาอำมาตย์เปื้ออุสราชาภิเษกอดิเรกทูลหัว ทำมงคลภิเษกยังเจ้าน้อยเนตรเต่าคำ กับนางวิมาลาหน่อเนา หื้อได้ฮ่วมเฝ้าแผ่นดินแผ่นเดียวกั๋น หื้อมีความสุขสำราญ แฝงใฝ่อยู่ผาสาทใหญ่หอใจ๋ ก็มีวันนั้นแลนา ตาโต ปัฏฐายะ จ๋ำเดิมแต่กาละนั้นไส้ พราหมณ์บาปใบ้จังไร มันก็เอาลูกเมียหนีไปสู่ยังสหายกู้เฮียนศาสตรศิลป์ อันเป๋นเจ้าแผ่นดินเมืองวิเทหราช อันมีเสนาอำมาตย์มนตรี เป๋นเมืองดีวิชาใหญ่ มีจื้อว่าได้พญาวิเทหราช เป๋นสหายกับพราหมณาจารย์ปุโรหิตา ได้ฮ่วมเฮียนวิชากั๋นมา แต่ปางก่อนเมื่ออายุยังอ่อนเด็กคา เฮียนศิลปะวิชาฮ่วมต้อง ฮ่วมห้องลวดเกี่ยวข้องเป๋นเปื้อนสหายกั๋น สักกายะพราหมณ์ก็เข้าไปกราบไหว้ยังพระบาทไท้สหายต๋นว่า ข้าแด่พระราชา ต๋นองอาจ ผู้ข้าได้หนีออกจากเมืองปัญจนครมา เปื้อมาขอเปิ้งปุญญา ธิก๋านสมภารของพระราชเจ้า เพราะข้าบาทเฒ่ามีความตุ๊กข์เคืองขี ได้หนีเจียรจาก ได้พลัดพรากบ้านเมืองมา เพราะพระบุญเรืองกาวินทิราชก็หากบ่ได้อยู่ต๋ามธรรม เป๋นพญาใจ๋ดำเหลือขนาด แอ่วข่มเหงไพร่ราชประชา หื้อได้ฮับความตุ๊กข์ ตุ๊กขาเหลือขนาด เป๋นคนใจ๋บาปอธรรม กระตำผิดโบราณจารีต เป๋นเหตุหื้อบ้านเมืองกับกีดฉิบหาย ข้าขอถวายพระบาทอันหากเป๋นเปื้อนเดียวกั๋น เฮียนวิชาอาจ๋ารย์เดียวกั๋นแต๊ไส้ ขอพระบาทไท้จงได้โผดคุณนา ข้าพระบาทขอมาเปิ้งอาศัยเซิ่งบุญปารมีในเมืองวิเทหะตี้นี้จะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณกัสสปะบัณฑิต ต๋อนตี้ 19 ก็บังคมสมเร็จเสด็จ สุวรรณกัสสปะบัณฑิต ลำดับลำดาเถิงยังต๋อนตี้ 19 เป๋นผูกก็ขึ้นสู่ผูกตี้ 11 เหลือแถมผูกป๋ายก็จะอวสานละ ซึ่งในต๋อนนี้เรื่องราวข่าวสาร อันเป๋นเรื่องฮ้ายๆ ตี้เมืองปัญจราช เริ่มคลี่คลายลง หลังจากตี้เรื่องราวต่างๆ ถูกเปิดเผยขึ้น ความลับต่างๆ ก็เปิดเผยขึ้น เมื่อพญากาวินแห่งเมืองปัญจราช ได้หื้อโพธิสัตว์เจ้าเต่าคำนั้น ได้ตวายปัญหา แก้ปัญหา ตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้ลงมา ก็ปรากฏว่า ตวายปัญหา แก้ปัญหาตึงสี่ห้าข้อ เป๋นตี้แจ่มแจ้งแดงแจ๋ ชัดเจนแจ่มแจ๋ว โพธิสัตว์เจ้าแก้ปัญหาหื้อได้ องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ปิ๊ก หลังจากนั้นก็ฮู้ตี้มาตี้ไป นับตั้งแต่สลุงคำ สลุงคำตี้ปู่พราหมณ์ ตี้พราหมณ์ไปลักเอาของเปิ้น แล้วก็เอาโต้ษเอาต๋าไปเปาะเปิ้น ใส่โต้ษใส่ไข้ใส่ความว่าเปิ้นลักเปิ้นขโมยไป ทั้งๆ ตี้ตั๋วเก่าเป๋นคนเอาไป เรื่องราวถูกเปิดเผยขึ้น พญากาวินก็เลยสั่งหื้อไปจับไปยับเอาพรานนี้ เพื่อตี้จะเอามาใส่คุกใส่คอกขัง ฮับโต้ษตันตกรรม แต่ปฏิภาณไหวพริบ คนชั่วมันตึงฮู้ตางหนีทีไล่ พราหมณ์ต๋นนี้ พรานก็หนีออกจากบ้านจากเมืองไป ต๋อนนี้ไปเปิ้งพญาเจ้าเมืองแหมตี้นึ่ง คือพญาวิเตหราช ไปขอเปิ้งบารมี เพราะพญาวิเตหราชนี้เป๋นเปื้อนเดียวกั๋น เกยเฮียนตวยกั๋น ถ้าเป๋นอย่างเฮาเดียวก็เกยเฮียนห้องเดียวกั๋น โฮงเฮียนเดียวกั๋น ไปขอเปิ้ง เรื่องราวของสุวรรณกัสสปะบัณฑิตจะเป๋นจาใด ก้อยติดต๋ามฮับฟังกั๋นในต๋อนต่อไปเนาะ ปี้ วันนี้ก็ขอปลงวางไว้แต่เพียงเต้าอี้เนาะ เวลาก็ผ่านไปรวดเร็ว เผลอแป๊บเดียวก็จะหมดจะเสี้ยงละ กาลเวลาเนี่ย อย่างตี้เปิ้นตวายปัญหาตะเกียะ ยักษ์ต๋นนึ่ง มีปาก 12 ปาก มีต๋าสองแก่น แก่นนึ่งสว่าง แก่นนึ่งริบหรี่ มี 12 ปาก แต่ละปากมีเขี้ยว 12 มี 34 ก็คือกาลเวลานั่นแหละ กลืนกินสรรพสิ่งไปตลอด มันบ่ได้หยุด บ่ได้หย่อนเนาะ รอตุ๊ลุงก่อนเนาะ ตุ๊ลุงก่ำลังเตสน์นะ หยุดเวลาหื้อเปิ้นก็บ่รอ ไปตางหน้าติ๊กๆ กลืนกินสรรพสิ่งสรรพสัตว์ต่างๆ ฐานะใดเพศใดวัยใดก็ต้องเป๋นไปต๋ามกาลเวลา ตี้เปิ้นตวายตะกี้ 34 ก็คือเดือนนึ่งมี 30 วัน บางเดือนก็จะยกตั๋วอย่างกุมภานี่ก็จะมี 28 29 บางเดือนก็จะ 31 แต่โดยรวมแล้วก็ 30 วัน มีต๋าสองต๋า ต๋านึ่งสว่าง ก็คือมีเมื่อคืน มีเมื่อวัน เนี่ย เผลอแป๊บเดียวเหลือแหมกำเดียวก็จะหมดเวลาป๊นไป ปี๋ใหม่เข้ามาแป๊บเดียว เกือบจะเสี้ยงไปเป๋น 10 วันละ อันนี้แหละญาติโยมตังหลาย อย่าได้ประมาทในชีวิต เพราะเฮาบ่ได้ลิขิต บ่ได้ฮู้ล่วงหน้า กำเมืองเปิ้นฮ้องว่า ต๋ามีหน้าผ่อหน้าบ่หัน ยกเว้นไปส่องแว่น แว่นคืออะหยังตุ๊ลุง แว่นก็คือกระจก กำเมืองเปิ้นฮ้องแว่น กำไทยเปิ้นฮ้องกระจกนะ บ่ใจ้ผักแว่นตี้เปิ้นมากับยำเตานะ ถ้าเฮาส่องเฮาเถิงจะหัน แต่ถ้าเฮาบ่ส่องเฮาก็บ่ฮู้บ่หัน นั่นก็หมายเถิงเหตุก๋ารณ์ตังหน้าเฮาบ่ฮู้ แต่ว่าเป๋นอนาคตไปละ บัดเดี่ยว เดี๋ยวนี้เป๋นปัจจุบัน วันพูกเป๋นอนาคตกาล ไม่รู้ว่าอะไรจะเกิดขึ้น เพราะฉะนั้นทำปัจจุบันวันนี้ เวลานี้ เดี๋ยวนี้ หื้อดีที่สุด โดยการมีสติ ทุกวินาทีจะต้องมีสติ ก่อนตี้จะทำ จะพูด จะกึ๊ด จะหยัง หื้อมีสติเน่อ กำกับตน กำกับตั๋ว เอาศีลธรรม หลักธรรมกำสอนของพระพุทธองค์มาประพฤติปฏิบัติ ชี้แนะชี้นำ พระพุทธองค์เป๋นผู้บอกทาง แสงสว่างชี้ทางหื้อเฮา เฮาต้านตังหลายเป๋นผู้เดินตางไปต๋ามนั้น ถ้าบ่ไปต๋ามนั้นก็จะตกหลุม ตกร่อง ตกม่ง อย่างเฮาไปถนนใหญ่ ถ้าเฮาบ่ปฏิบัติต๋ามกฎจราจร เปิ้นจะมีเครื่องหมายบอก ตังหน้าจะเป๋นอะหยังเปิ้นจะบอก ถ้าเฮายังฝืนไปก็อันตราย ฉันใดก็ฉันนั้นเน่อ ฝากไว้กับทุกท่านตวย ก่อนตี้จะได้ไปปบไปปะ ไปตั๊กไปตาย ปี้น้องญาติโยมสาธุชน เอฟซี ตางหน้าจอเฟซบุ๊กไลฟ์ ตลอดจ๋นตางบ้าน ก็ขอประชาสัมพันธ์ข่าวสารตี้เปิ้นฝากมา ก็เจิญจวนร่วมงานออกเมรุพระราชทานเพลิงศพ หลวงปู่พระครูอุปถัมภ์ศาสนคุณ อดีตเจ้าอาวาสวัดป่าแพ่ง ตำบลจ๊างม้อย อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่เน่อ หลวงปู่ได้ละสังขารไปเมื่อต้นปี๋ตี้แล้ว มาเถิงกาละสมัยกาลบัดนี้ ตางคณะสงฆ์ คณะศิษยานุศิษย์ ศรัทธาวัดป่าแพ่ง โดยเมตต๋าต้านเจ้าอาจ๋ารย์พระมหาประเสริฐ ภัททจาโร ต้านเจ้าอาวาสองค์ใหม่ พร้อมกับคณะศรัทธาก็จะได้ร่วมกั๋นแสดงกตัญญูกตเวทิตาธรรม ร่วมกั๋นจัดก๋านพระราชทาน หรือว่าโป่งศพหลวงปู่ ต๋ามคันลองต๋ามฮีตต๋ามฮอยเมืองเหนือเฮาล้านนาเฮาเน่อ ก๋ำหนดก๋าน ก๋ำหนดก๋านก็เริ่มตั้งแต่วันตี้ 15 วันตี้ 15 นี่ก็จะเริ่มตกแต่งดา ตลอดจ๋นจัดเตรียมความพร้อมต่างๆ อาราธนาสรีร่างสังขารหลวงปู่ เริ่มประกอบพิธี ตลอดจ๋นก็จะมีอาราธนาลงจากวิหาร มานอนในปราสาทหลังเปียง ปราสาทหลังก๋าย เปื้อเตรียมพร้อมอาราธนาจักลากไปสู่เมรุใหญ่เมรุหลวง ตี้สนามโฮงเฮียนวัดป่าแพ่ง ก็คือกำหนดก๋านตั้งแต่วันตี้ 15 มกราคมนี้เป๋นต้นไปเน่อ ส่วนพิธีก๋านพระราชทานเพลิงศพในวันตี้ 21 วันตี้ 21 ก็จะมีพิธีก๋าน ตะกี้ก็ตางต้าน ตางปี้หนานเกษตรก็ได้อู้จ๋าไป เซิ่งมีพิธีตั้งแต่กิ๋นข้าวงายแล้ว ก็จะมีพิธีสงฆ์ไปต๋ามลำดับ จ๋นกระทั่งเถิงก๋านพระราชทานเพลิง เป๋นพิธีก๋านซะก่อน ส่วนพิธีก๋านเผาจริง สลายร่างจริงๆ ก็จะมีประมาณ 2 ทุ่ม ในวันตี้ 21 ก๋านนี้เจิญจวนเน่อ ต้านผู้ใดจะร่วมเป๋นเจ้าภาพฮับสังฆตาน ต้านผู้ใดจะร่วมเป๋นเจ้าภาพไปตั้งโฮงตาน รายละเอียดต่างๆ ก็ติดต่อสอบถามได้ตี้ต้านเจ้าอาจ๋ารย์พระมหาประเสริฐ ภัททจาโร หรือตี้กองงานเลขานุการของวัดป่าแพ่งเน่อ เบอร์โทรศัพท์ 084 616 1734 098 783 9516 ติดต่อแจ้งความประสงค์จำนงได้เน่อ ตี้วัดป่าแพ่ง อันนี้เป๋นงานออกเมรุพระราชทานเพลิงศพพระมหาเถระ หลวงปู่อายุ ภาษาอายุ 90 ป๋าย เป๋นผู้ตี้มีภาษาสูง พระมหาเถระผู้ใหญ่ของล้านนาเฮาเน่อ ก็เจิญจวนไปร่วมกั๋น ในช่วงนี้อย่างตี้ตุ๊ลุงบอกไปเป๋นช่วงของปอยหลวง ปอยล้อ ปอยกิ๋น ปอยตานต่างๆ ก็ไปฮ่วมกิ๋นฮ่วมตานสร้างบารมีธรรมกั๋นไว้เต๊อะ ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จะสุขสบายต่อเต๊ากุ้มเฒ่า ตี้ต้านครูบาครูเต้าเปิ้นว่าไว้นะ ก็ฝากไว้เป๋นข้อคิดกับทุกท่านเน่อ ขอบพระคุณกับอี่ป้ออี่แม่ญาติธรรมญาติโยมตี้ร่วมบุญกุศลกับตางวัดวังสิงห์คำกับตุ๊ลุงมาตลอดเน่อ บ่ละบ่ลืมกั๋น วันก่อนก็ขอบคุณอนุโมทนาบุญกับแม่อุ๊ยมอนแก้วดีเกษม แม่อุ๊ยมอนแก้วดีเกษม บ้านเชิงดอย ตำบลเชิงดอย อำเภอดอยสะเก็ด แม่อุ๊ยมอน เมื่อวันงานทำบุญจริงๆ แม่อุ๊ยมอนบ่ได้มา แต่ฮอมวันก่อน ก่อนงานเปิ้นก็ร่วมบริจาคต๋ามใจ๋ตุ๊ลุงเน่อ ฮ่วมมา 12,000 กว่าบาท เป๋นเจ้าภาพหนังสือสังฆตาน แล้วงานแล้วก็กึ๊ดเติงหาตุ๊ลุง เอ้ยเหรอ อุ๊ยมอนว่านะ โอ้ มันหงุดหงิด หงุดหงิด บ่ได้มาหาก็เหมือนยังจะได้ฮู้ ได้มาแล้วดีอกดีใจ๋ วันนั้นเปิ้นไปหลายวัดหลายวาอยู่ แวะเข้ามาตี้วัดก็มาร่วมถวายปัจจัยฮอมตุ๊ลุงแหม 6,000 บาท ต๋ามใจ๋ตุ๊ลุงเน่อ เอาไปอะหยังก็ต๋ามใจ๋ ก็บ่ได้เอาไปไหนเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่มอน ปัจจัยตี้ญาติโยมนำมาหื้อมาฮอม ก็เอามาพัฒนาวัด แป๋งหั้นเผี้ยวนี่ ต้านตังหลายจะหันว่ามาวัดวังสิงห์คำ ก็มีก๋านปรับปรุงเปลี่ยนแปลงพัฒนาไปเรื่อยๆ จะน้อยจะนักก็ต้องใจ๊ปัจจัยตังนั้นเน่อ บ่าเดี่ยวนี้ลงมือก็เป๋นปัจจัย แม้แต่จะเดินตางไปหั้นไปนี่เน่อ ญาติโยมตังหลาย ล้อกิ้งก็ต้องเตรียมไว้เต๊อะ เตรียมมาอย่างตุ๊ลุง เตรียมปัจจัย เตรียมสตางค์ อู้ซื่อๆ ล้อกิ้งก็เสี้ยงอะ ขี้หมูขี้หมาก็ก้าคนละขับ 200 300 ใก้ไก๋ก็ว่าไป น้ำมูกน้ำมันแหม อะหยังก็เป๋นปัจจัย ก็โดยบุญญาบารมีตี้อี่ป้ออี่แม่ได้หันความสำคัญ ตุ๊ลุงเกยบอกว่าบ่ต้องกั๋ว บ่ว่าศรัทธาวัดวังสิงห์คำ บ่ว่าศรัทธาตี้ไหน เพราะจ๋ำกำครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกอยู่เสมอ จงระวังสตรีและสตางค์ ทุกบาททุกสตางค์ ตุ๊ลุงจดเอาลายหมายเอาจื้อไว้หมดเน่อ สามารถตรวจสอบได้ทุกนาที บ่ต้องว่าวันพูกวันฮือตุ๊ลุงจะมาตรวจนะ ตรวจเดี๋ยวนี้ก็ได้เดี๋ยวนี้ แม้แต่งานทำบุญอายุวัฒนมงคลครบ 60 ปี๋ตี้ผ่านมา จดทุกรายก๋าน 5 บาท 10 บาท 20 บาท บ่ได้ละบ่ทิ้งขว้าง เพราะว่าเงินมันบ่เข้าใผออกใผ เกิดเปิ้นตรวจสอบมาตรวจสอบได้ตลอด ไม่มีปัญหา นั้นขอบคุณเน่อ กับทุกท่านตี้มากิ๋นฮ่วมตานเติงกับวัดวังสิงห์คำกับตุ๊ลุง ก็ขอบคุณอนุโมทนาบุญทุกท่าน โดยเฉพาะอย่างตะกี้ตี้บอกไปแม่อุ๊ยมอนแก้วดีเนี่ย เปิ้นมาตานกำเป๋นสี่ห้าปันเป๋นหมื่นปู้นน่ะ ต้องจดเอาลายหมายเอาจื้อไว้ ขอบคุณแหมกำเน่อ กับแม่อุ๊ยมอนแก้วดีเกษม วันก่อนไปปอยหลวงต้าข้าม ก็ไปปะใส่แม่อุ๊ยมอนจันดี เจริญตื้อ โอ้ แม่อุ๊ยมอนนี้ความจ๋ำยอดเยี่ยม ขนาดนั่งหันหลัง อันนั้นตุ๊ลุงในวังบ่ใจ้กา แม่อุ๊ยลุกมาตักอยู่ 90 ป๋ายแล้วนะ ความจ๋ำเป๋นเลิศนะ ขอบคุณเน่อ บ่ละบ่ลืมตุ๊ลูกพระหลาน ปะตี้ไหนก็ตักเน่อ ญาติโยมตังหลาย เพราะส่วนมากตุ๊ลุงจะจ๋ำนี้ จ๋ำก้าหน้า บ่ได้จ๋ำจื้อ มันนัก อย่างตะคืน ไปตี้วัดยางกวง ก็ไปปะใส่หลายคนหลายท่าน มีแม่จินดา แม่จินดา ใผแหมหลายท่าน เปิ้นก็ตักกั๋นไป แต่จะตุ๊ลุงบ่ค่อยจ๋ำจื้อ ต้องแนะนำตวยเน่อ จะไปโขด โอ้ ตุ๊ลุงนี่เอนหันอี่แม่ ปอบ่ตัก นี่นะ ก็ต้องขอประทานอภัยตวย เฮาคนเดียวอยู่วัดนะ เปิ้นจ๋ำได้กา แต่ไปตวยหมดยังหื้อจ๋ำ จ๋ำหน้า แต่ไม่จ๋ำจื้อ ขอขอบคุณทุกท่านตวย เวลาก็โวยเนาะ ขออนุญาตไปตักตายกับตังบ้านตังจองเนาะ วันนี้ โอ้ มากั๋นหลวงหลายตังหน้าจอ ก็ เจริญปอน ยินดีต้อนฮับกับญาติโยมเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ก็เข้ามากั๋นหลวงหลาย มีโยมชนจันทร์ ซอนคำ เจริญปอนโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนโยมสุมาลี พูดงาม แล้วก็มีปี้อ้ายต่าย ปฏิวัติ ใจสมุทร เจริญปอนปี้หมอมัทนา อำพันธ์ เจริญปอนโยมแม่สุปราณี รูมาเน่อ เจริญปอนโยมชิดชบา เจริญปอนครูบอย เทพประสิทธิ์ ต้นเฮือด เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนโยมแม่ปราณี พยัคฆไคหพลเน่อ ถวายก๋านต้อนฮับต้านพระครูสุมนต์ วรกิจ เจริญปอนปี้หนานอิโสม เตปิน เจริญปอนโยมปาพักเน่อ อะหยังเนี่ย เปิ้นว่ากลับบริษัทเจ้า ปิ๊กละก่ะ ก๋ำหนดก๋านครบก๋ำหนดปิ๊กมาได้หมดเน่อ ห้ามลืมของฝากเน่อ ป้าพักเน่อ บอกป้อเลี้ยงนิดตวย ฝากอะหยังก็ได้ ถามพระครู ถามตุ๊ปี้ไก่ ตุ๊ปี้ไก่ ซื้อหยังไปฝากตุ๊ลุงในวังดีน่ะ เดี๋ยวตุ๊ปี้ไก่ตุ๊ฮู้ ต้านพระครูไก่ ง่ายๆ ดี สังฆรักษ์เนี่ย หยังฮู้จื้อแต๊ๆ อ่านยาก เจริญปอน ปี้หนานอิโสม เตปิน สาธุ ไหว้สาบารมีธรรม สาธุเน่อ เจริญปอนโยมแม่ปั๋นมีงาน น้องอังคณา ชัยมงคล น้องเจี๊ยบ เจริญปอนโยมเกษณี เจริญปอนโยมสมทรง สิทธิตา แม่อุ๊ยน้องแฮกเกอร์ เจริญปอนโยมตู่ เจริญปอนโยมบัวพัด โยมสุพรรณี อันนี้หยัง อังคณาบอกว่ากราบนมัสการเจ้า เดือนพฤษภามาแอ่วแถบสแกนดิเนเวีย ตางเพอากาศยังหนาวอยู่เน่อเจ้า ตุ๊ลุงเอาผ้าตุ้มมาตวย ไปปวกอะ ซื้อไว้ถวายตุ๊ลุงก่อนเน่อ แล้วก็เตรียมเงินปอนด์ เงินยูโร เงินหยังไว้ตวย ตุ๊ลุงมีนะ จะปวกจะไปตวยเบิกตางปู๊นพ่องนะ หอมไว้เน่อ น้องเจี๊ยบอยู่ไอ้สวีเดน เจริญปอนโยมพิทยาจารย์ ชนพัฒน์ กราบไหว้สาครับ เจริญปอนคุณครูประนอม อุ่นเรือน ไหว้สาเจ้า สาธุเน่อ อันนี้เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ ตกหล่นไป เดี๋ยวตุ๊ลุงจะไปทานนำกำ ต๋ามันเริ่มละลาย ผ่อธรรมแล้วก็มาผ่อหน้าจอ ขอบคุณทุกท่านเน่อ ตี้ได้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ อ่ะ หื้อตางบ้านจะสักสองสาย มีก็ทดเวลา ตางบ้านตางจอง ใผจะอู้ตวยตุ๊ลุงเข้ามา สายสองสายมีไหมเอ่ย ตี้ฟังตางสถานีวิทยุ 0817836540 เจริญพรนางสาวอำไพ กองกราช ว่าจุไร ไหว้สาเจ้าตุ๊ลุง เออ ฟังอยู่เน่อ สาธุ ป้อเลี้ยงไปไหน ป้อเลี้ยงณรงค์หายแสบ โอ้ งานมันนักเจ้า เอาไว้จะได้ปล้ำเบื่อสตางค์ ไปเมากับงาน งาน งาน งานนะ บอกพักผ่อนพ่องเน่อ เจ้า เออ เป๋นห่วง สาธุเน่อ เจ้า อนุโมทนา ขอบคุณโยมแม่อำไพ กองราช แม่คือ ดอยสะเก็ด เจริญปอน อุ้ย เจริญปอน ไหว้สาเจ้าพระครูเจ้า เออ เจริญ ไหว้สาเจ๊หยอดเจ้า เออ ฟังอยู่นะเจ้า เออ เจ๊หยอดนี่แฟนคลับเนาะ ฟังตลอด สาธุเน่อ รักษาสุขภาพด้วยนะเจ้า เจ้า อนุโมทนา จากเจ็ดยอด สายตี้สอง เอา มีอีกไหม บ่มี จะได้ร่ำได้ลาแล้ว มีก่อ โยมแม่เจ็ดยอดเปิ้นฟังตลอด โทรมาหื้อกำลังใจ๋ตลอด ขอบคุณตวย เอาละเนาะ มีละ ตางบ้านมันตึงบ่หลาย หายไป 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 สูญพันธุ์ไปตลอด สูญพันธุ์ไปเรื่อยๆ ยิ่งตาง 104 นี่มันหลายปู๊น ถ้า 96 นี่นัก เอาละ เวลาหมด หมดเวลาแล้วเนาะ ตุ๊ลุงขอนำรายการจากทุกท่านไปก่อน อู้จ๋าอันใดออกไปบ่ถูกต้องต๋ามตำนองครองธรรม ก็ว่าเป๋นวจีกรรมเน่อ ขออโหสิกรรม ขอสุมาอภัย มิได้มีเจตนาอื่นใด อู้จ๋าอันใดไปหยอกล้อญาติโยมศรัทธาไป ก็เปื้อหื้ออี่ป้ออี่แม่ได้มีความสุขก๋ายสุขใจ๋ บ่ได้เครียดหยังเนาะ วันนี้เวลาหมด หมดเวลาแล้ว ก็ขอเอารายการจากไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง